재채기하는 왕자님. 옛날 옛적 한 왕국에서 왕과 왕비가 새로 태어난 왕자 롤랜더의 세례식을 축하하는 성대한 연회를 열고 있었어요. 축하연은 성 안의 커다란 연회장에서 열렸는데 거기엔 다양한 바이킹식 요리들을 포함하여 스프, 케이크, 과일주도 나왔고 무엇보다도 사람들이 제일 좋아하던 딸기 타르트도 나왔답니다. 연회의 주최자인 왕비는 참석한 사람들에게 음식이 잘 제공되고 있는지 확인하고 있었어요. 그러던 중에 그녀는 오른쪽 테이블에는 딸기 타르트가 나가지 않았다는 걸 깨달았어요. 그 순간 수석 주방장이 다소 걱정스러운 표정으로 군중 사이를 지나 왕비에게 다가와 귀에다 속삭였어요. 왕비님, 딸기 타르트가 다 떨어졌어요. 왕비의 얼굴이 굳어졌어요. 다른 디저트라도 내올 수 있나요? 있습니다, 왕비님. 그럼 다른 거라도 바로 내오세요. 주방장은 자리를 떠났고 왕비는 분주하게 움직였어요. 잠시 뒤에 누군가가 갑자기 큰 목소리로 외쳤어요. 내 딸기 타르트는 도대체 어디에 있는 거지? 다들 놀라서 그곳에 있던 모든 사람들이 여인이 있는 쪽을 쳐다봤어요. 나이든 요정 말볼리아는 일어서서 허리에 손을 올린 채 에클레르가 놓인 접시를 노려봤어요. 왕비가 급하게 다가갔어요. 정말 죄송해요, 말볼리아님. 딸기 타르트는 다 떨어졌답니다. 지금 그 말은 당신 친구들 줄 것만 충분하게 만들었다는 뜻인가요? 이런, 바로 내올 수 있게 하겠습니다. 왕비의 친구들에겐 주방장이 직접 만든 딸기 타르트를 내어주고 이 고귀하고 우아한 요정인 나에겐 그냥 평범한 에클레르만 내오다니 참을 수가 없군. 너희들이 감히 나를 우습게 봤겠다? 아니에요. 당신들은 반드시 이 굴욕의 대가를 치르게 될 게야. 왕자가 늘 재채기를 할 때마다 뭔가가 바뀌게 되는 저주를 내려주마. 저주를 풀려면. 그 순간 연회장의 창문을 통해 차가운 북쪽 바람이 거세게 불며 그녀의 마지막 말소리를 집어삼켰어요. 말볼리아는 손가락을 튕기더니 사람들의 눈앞에서 사라져버렸어요. 아기의 울음소리가 들렸고 왕과 왕비는 충격을 감추지 못하며 연단 위에 요람에 누워있던 공포에 질린 아기 왕자님에게 달려갔어요. 왕자는 얼굴을 찡그리더니 갑자기 무섭게 재채기를 하기 시작했답니다. 그러자 끔찍한 일이 일어났어요. 점성술사가 괴종시계로 변해버린 거예요. 경비병, 시계를 성당 보관실로 옮겨놓게, 어서. 웅성거리는 군중들 사이로 경비병이 다가와 그 시계를 옮겼어요. 연회는 우울하게 끝이 났답니다. 그러고 나서 왕과 왕비는 왕실 의사인 필 박사를 찾아갔어요. 박사, 왕자가 재채기를 안 하려면 어떻게 해야 되겠소? 재채기를 유발하는 것들로부터 왕자님을 보호해야 됩니다. 찬바람, 감기, 후추 같은 것들 말이죠. 왕자님을 특별한 방에서 지내게 하십시오. 그리고 거기 출입하는 사람들이 감기에 걸리진 않았는지 확인하고 병균이 묻지 않은 옷을 입게 해야겠죠. 폐하께서 혹시 산에도 성을 갖고 계신다면 그곳이 좋을 겁니다. 산 공기는 깨끗하니까요. 마침 황금산에 탑이 하나 있소만. 그렇다면 거기가 좋겠군요. 그 말에 동의해서 왕자는 곧 탑으로 옮겨지게 되었어요. 몇 해가 지났어요. 그동안 어떤 누구도 말볼리아의 저주를 풀 수가 없었어요. 저주를 풀 단서가 바람과 함께 사라졌었거든요. 게다가 유감스럽게도 말볼리아까지 어디론가 사라져버렸고요. 왕자는 어느덧 잘생긴 소년이 되었답니다. 뛰어난 선생님들이 역사, 음악, 미술, 춤을 비롯해 그에게 필요한 모든 걸 가르쳐 주었어요. 하지만 왕자는
진짜 현실에 대해선 거의 알지 못했죠. 이 외로운 시간 동안 그의 곁을 지켜준 건 폴도라는 이름의 충직한 푸들이었답니다. 폴도는 사람 말을 할 줄 아는 강아지였어요. 폴도처럼 다정하고 똑똑하고 헌신적인 동물은 또 없었답니다. 어느 날 왕자의 21번째 생일 바로 전이었어요. 그동안 그렇게도 조심했건만 왕자는 그날 3번의 재채기를 하게 됐어요. 첫 번째 재채기에 폴도를 제외한 왕국의 모든 강아지들은 고양이로, 모든 고양이들은 강아지로 변했어요. 심각한 일은 아니었지만 그래도 이건 너무 이상한 일이었죠. 고양이들은 멍멍 짖어댔고 사람들을 쫓아다녔어요. 한편 강아지들은 주방 화덕 아래에 앉아있거나 쥐들을 잡기도 하고 주인의 관심을 끌려고 야옹거리거나 갸르릉거렸어요. 두 번째 재채기에는 70살 넘은 노신사들이 전부 느릅나무로 변해버렸답니다. 갑작스런 변화에 주위 사람들은 깜짝 놀랐어요. 이런! 세 번째 재채기에는 미술관에 있던 그림 속 생명들이 전부 살아났답니다. 타우나, 사티로스, 림프, 로마 원로 같은 오래전 유명인사나 역사적 인물들이 눈을 깜빡이며 말을 했어요. 이게 뭐지? 내가 왜 그림 안에 있는 거야? 너무 갑갑하네. 너희들이 누군진 몰라도 일단 난 나가야겠어. 에이, 꼴찌로 나오는 사람은 누림보 군뱅이라네. 그러자 다들 그림 속에서 뛰쳐나왔어요. 불쌍한 왕실 경비원들은 그들을 잡으려고 미술관 안을 분주하게 뛰어다녀야 했죠. 그러는 동안 왕자는 우울해하고 있었어요. 너무 싫어. 남은 인생 동안 계속 여기서 말도 못하고 갇혀 있어야 하다니. 아무것도 할 수 없던 왕자는 소파에 앉아 슬프게 눈물을 흘렸어요. 그때 폴도가 다가왔어요. 왜 울고 계세요, 왕자님? 내 운명 때문에 평생 동안 이 탑에 갇혀서 밖으로는 절대 나가지도 못하면서 넓은 세상을 구경하지도 못하잖아. 폴도는 잠시 가만히 있었어요. 왕자님, 희망을 잃지 마세요. 혹시 내 예전 주인이었던 북극거인님에 대해 들어본 적이 있나요? 북쪽 바람은 그분과 함께 지내거든요. 거인님에게 아주 커다란 상자가 있는데 그 안에는 바람들이 엿들었던 비밀들로 가득하대요. 어쩌면 거기에 저주를 풀 단서가 들어있을지도 몰라요. 저한테 따뜻한 코트랑 신발 4짝만 주시면 제가 거기 가서 한번 물어보고 올게요. 어떠신가요, 왕자님? 정말 그렇게 해줄 수 있어? 네가 해결책을 찾아와 준다면 그건 정말로 고마울 거야. 폴도는 기뻐하며 끄덕였어요. 그리고 다음 날 왕실 재단사가 폴도에게 멋진 코트와 4개의 훌륭한 신발을 만들어 주었어요. 폴도는 옷을 차려입고는 왕자에게 작별을 구하고 북쪽으로 길을 떠났어요. 왕자는 왕궁의 높은 탑 꼭대기에서 폴도가 언덕 너머로 사라져가는 모습을 계속해서 지켜보았답니다. 폴도는 위험한 생물들로 가득한 어둠의 숲을 지나고 꽁꽁 얼어붙은 바다를 지나 쉬지 않고 달려서 결국 거인의 성에 무사히 도착할 수 있었습니다. 폴도가 성 안에 들어서자 거기에는 엄청 커다랗고 강해 보이는 노란 머리의 거인이 얼음 왕관을 쓰고 부드러운 하얀 천으로 만든 옷을 입은 채로 커다란 얼음 조각에 가만히 앉아 있었어요. 그의 옆에는 돌풍들이 그를 보좌하고 있었는데 그것들은 여기저기 빠르게 움직이는 이상하고 신기한 생명체였답니다. 회오리 바람과 천둥구름 같은 부하들도 있었어요. 이거 폴도 아니냐? 무슨 일로 왔니? 말보리아 요정님이 했던 말을 찾으러 왔습니다. 롤랜더 왕자님의 세례식 때 북동쪽 바람에 날려갔거든요. 내가 가지고 있는 거라면 얼마든지 찾아가도 좋다. 돌풍들아, 어서들 가서 비밀의 상자를 빨리 가져오거라. 돌풍들이 상자를 가져왔어요.
돌로 된 상자는 얼음 다이아몬드로 장식되어 있었죠. 그 안에 바람들이 엿들었던 온갖 말들로 가득 차 있었답니다. 비밀, 고백, 맹세, 웃음, 단순한 단어들 같은 것들로요. 그리고 물론 한쪽 구석에는 말볼리아의 마지막 문장도 남아 있었죠. 먼지가 쌓여 있고 조금 오래된 단어들이 한 줄로 공중에 떠 있었어요. 문장은 이렇게 끝났어요. 왕자와 결혼할 용기 있는 사람을 찾아라. 왜 해결 방법이라고 나오는 건 맨날 결혼인 거야? 나처럼 충직하고 헌신적인 친구를 찾는 거라면 좋을 텐데. 폴도는 문장을 잘 기억했어요. 정말 고마워요, 거인님. 전 이제 가볼게요. 언제든 또 오거라. 폴도는 성을 나와 서둘러 집으로 돌아갔어요. 왕궁에 도착한 폴도는 기쁘게 짖으면서 왕이 있는 방으로 바로 달려갔어요. 왕과 왕비가 그를 맞이했죠. 폴도야, 이리 오너라, 아가. 말해봐. 그래, 마지막 문장은 찾았니? 아우! 네, 여왕님. 저주가 풀린대요. 왕자님이 결혼하면요. 기쁜 마음과 안도감에 왕과 왕비는 폴도를 꼭 껴안으며 감사한 마음이 들었어요. 이제 그들은 왕자와 결혼해줄 아름다운 공주를 찾기 시작했어요. 하지만 실망스럽게도 공주들은 왕자와 결혼하는 게 무서워서 왕자의 신부가 되어달라는 왕과 왕비의 요청을 다들 거절할 수밖에 없었어요. 그런데 마지막에 남은 단 한 명의 공주가 있었는데 왕자와는 또 다른 저주에 걸려있던 공주였답니다. 어떤 요정이 그녀의 갈색 머리를 밝은 파란색으로 바꾸고 코는 발까지 내려오게 만들었던 거예요. 단지 그녀가 거울을 보느라 요정이 가까이 왔다는 걸 알아채지 못했다는 이유로 말이에요. 제발 용서해주세요. 무례하게 굴려던 게 아니에요. 알겠어. 용서해주마. 네가 사랑하는 사람이 저주에서 풀릴 때 그때 너도 저주가 풀릴 거야. 안녕. 이 불쌍한 처녀만이 왕자와 결혼할 생각이 있는 유일한 공주였어요. 왕과 왕비는 선택의 여지도 없이 그녀를 받아들였죠. 곧 결혼식 날이 다가왔어요. 왕자는 매우 잘생겼었고 신부를 결혼식장으로 데려왔죠. 결혼식이 정확히 중간까지 진행되었을 때 왕자는 갑자기 재채기가 나올 것만 같았어요. 열심히 참아봤지만 소용이 없었죠. 왕자가 재채기를 하자 갑자기 천둥이 쳤어요. 모두들 무슨 일이 벌어질까 두리번거렸죠. 결혼식의 순서가 중반을 넘겼기 때문이었는지 이번 재채기에서는 신기한 효과가 나왔답니다. 고양이는 다시 강아지가 되었고 강아지는 고양이가 되었어요. 느릅나무는 노신사로, 괴종시계는 점성술사가 되어 돌아왔고 그림에서 뛰쳐나온 유명하고 역사적인 인물들도 모두 원래 있던 그림으로 돌아가게 되었어요. 그리고 공주님도 원래의 귀엽고 사랑스러운 모습으로 돌아왔어요. 요정이 말했듯이 그녀가 사랑하는 사람이 왕자님이었고 왕자님이 저주에서 풀려나자 그녀 역시 그녀가 요정에게 받았던 저주에서 자유로워진 거였죠. 사람들은 다들 안심하며 남은 결혼식을 진행하였고 왕자와 공주는 정식으로 부부가 되었어요. 폴도는 물론 귀한 대접을 받았답니다. 힘들 때의 친구가 진정한 친구라는 오래된 격언에서처럼 그는 왕자의 진정한 친구였으니까요.